বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। Welcome to Sylheti অনলাইন। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমি অবস্থান কররাম হযরত সৈয়দ শাহজালাল ইয়ামানি রহমতুল্লাহ আলাইহির মাজার শরীফ প্রাঙ্গণে, দরগা মসজিদে, যেখানে আজকে শুক্রবার। আপনারা দেখরা এখানে হাজার হাজার মানুষের আগমন। তো ইনশাআল্লাহ আজকে এই হাজার হাজার মানুষের আগমন আপনারারে দেখাইমু। সাথে আছে আমি হোসেন, আর আশা করলাম আপনারাও দেখবা এবং সবে দেখার সুযোগ করে দিবা ইনশাআল্লাহ। মূলত আজকে শুক্রবাররে কেন্দ্র করে এখানো আগত হাজার হাজার মানুষের আগমন হযরত শাহজালাল রহমতুল্লাহ আলাইহির দরগা মসজিদে এবং হযরত শাহজালাল রহমতুল্লাহ আলাইহির মাজার প্রাঙ্গণে। সম্মানিত ভিউয়ার্স, ইতিপূর্বেই কিন্তু জুম্মার নামাজ শেষ হইছে, আপনারা সবে দেখরা, জুম্মার নামাজ শেষ করিয়া মুসল্লি অকল মসজিদ ত্যাগ করার দৃশ্য আপনারারে দেখাইরাম। আপনারা দেখতা পাররা আজকের জুম্মার নামাজ শুক্রবারের দিন এখানো হাজার হাজার মুসল্লির আগমন করছে। আপনারা সবে দেখতা পাররা। ভিউয়ার্স, এটা জানাইবা আমার কথা কিংবা ভিডিওটা ক্লিয়ার শোনা যার নি, এটা জানাইবা প্লিজ কমেন্ট করিয়া। ভিউয়ার্স, একটু জানাইবা, ক্লিয়ারলি দেখা যার নি সব কিছু এবং আমার কথা শোনা যার নি। হযরত সৈয়দ শাহজালাল ইয়ামানি রহমতুল্লাহ আলাইহির মাজার প্রাঙ্গণ থাকি আজকের লাইভটা সরাসরি কাস্ট করলাম। ওয়ালাইকুম আসসালাম, শেখ জুয়েল ভাই সালাম দিছি। ওয়ালাইকুম আসসালাম ভাই, ভালা আছইন নি জানাইবা। আর আমার কথা শোনা যার নি ওটা একটু জানাইবা এবং লাইভটা ক্লিয়ার দেখা যার নি ওটা জানাইবা ভাই। নাবিল গেছে নি? জুয়েল ভাই, কথা শোনা যার নি একটু জানাইবা। জাজাকাল্লাহ খাইরান জুয়েল ভাইরে। আমার কথা শোনা যার নি একটু জানাইবা ভাই। আর আজকের লাইভটা ক্লিয়ার দেখা যার নি, যারাও আছইন একটু জানাইবা প্লিজ কাইন্ডলি। সম্মানিত ভিউয়ার্স, আপনারারে জানাইয়া রাখি, মূলত এই মুহূর্তে কিন্তু নামাজ শেষ হইছে। নামাজ শেষ হওয়ার পূর্বটা আপনারারে দেখাইরাম, নামাজ শেষ হওয়ার লাস্ট পূর্বটা, মানুষ যখন সময় মসজিদ ত্যাগ কররা নামাজ শেষ করিয়া, ও মুহূর্তটা আপনারারে তুলিয়া ধরলাম আজকে সিলেট থাকি। এই মুহূর্তে আমি সিলেট হযরত শাহজালাল ইয়ামানি রহমতুল্লাহ আলাইহি মাজার প্রাঙ্গণে অবস্থান কররাম, অর্থাৎ দরগা মসজিদ আমি দুই তালাত অবস্থান কররাম, দুই তালাত, দুই তালা থাকি আপনারারে সরাসরি আজকে দেখাইরাম, দুই তালা থাকি আপনারারে সরাসরি দেখাইরাম যে আজকের এই মসজিদ অর্থাৎ শুক্রবার উপলক্ষে মানুষের যে আগমন করছে এই শাহজালালের পুণ্যভূমি সিলেট, অর্থাৎ শাহজালাল যেখানো শায়িত আছইন, যেখানো ওনারে শায়িত করা হইছে, মূলত সেই দরগা মসজিদ থাকি আজকে কিন্তু লাইভটা কাস্ট করা হর। মূলত এই এখানো দেখরা আপনারা নারী পুরুষ উভয়ই কিন্তু প্রচুর মানুষ আজকে এখানো নামাজ আদায় করছইন। আপনারা জানইন এখানো কিন্তু মহিলাদের জন্য নামাজ পড়ার লাগি যে আলাদা ঘর রাখা হইছে, সেটা কিন্তু যথাযথভাবে চালু আছে এবং এখানো কিন্তু তারা নামাজ পালন কররা এবং পুরুষরা কিন্তু মসজিদে ইতিপূর্বেই নামাজ আদায় করছইন অনেকেই। প্রচুর মানুষ এখানে, তাই ভিতর বাইর এবং ছাদর উপর সব কিছু মিলাইয়াই কিন্তু আজকে এখানো প্রচুর মানুষের আগমন। আমি একটু পরে নিচে যাইমু ইনশাল্লাহ, নিচ থাকি নিচে যাইমু, নিচ থাকি ইনশাল্লাহ এই আপনারা সবরে বাকিটা দেখাইমু। আপনারা লগে থাকবা। এখানো জালালি কবুতর আছে, আপনারা দেখবা, এখানো শিরনিঘর আছে, তারপরে এখানো গজার মাছ আছে, সব আপনারারে দেখানির চেষ্টা করমু। ততক্ষণ আপনারা আমরার লগে থাকবা ইনশাল্লাহ। জুয়েল ভাই, আমার পেজ দেখতা নি ভাই? দেখিলে। দেখরা নি ভাই আমারে, জুয়েল ভাই? আর আমরা মূলত এখানো যারা আইছি, আমরা চাইরজন ভাই আইছি এখানো। মূলত মৌলভীবাজার থাকি এখানো আওয়া, এখানো নামাজ পড়ছি, আমরা আদায় করছি। আমিনুর ভাই আছইন, আমিনুর ভাই, ও দেখইন যেন চিনইন নি তানরে? আমিনুর ভাই দেখইন যেন চিনইন নি? চিনলে নাম কমেন্ট করবা। মূলত আমরা এখানো আইছি, আমার মুহিব ভাই আছে। মুহিব ভাই ভালা আছইন? আসসালামু আলাইকুম। আর সাগর ভাই আছে, সাগর ভাই মাস্ক খুলো চাই। তারপরে দীপু ভাই কই? এ দীপু ভাই, আও, তোমার আমিনুল ভাই আছইন লাইভো। আও, মাস্ক খুলো, দেখাও আমিনুল ভাই তোমার চেহারা। দীপু কই? দীপু? এ, আমার কপি মারিলা। কিতা মারে? আমার কপি মারিলা, আমি ছবি, একটা ছবি কপি মারিলা। কে কপি মারে? এ, মারিলা। তারা দেখো, অন্তর মোবাইল ধরে দেখো। ক্লিক করো। সম্মানিত ভিউয়ার্স, আপনারা দেখরা এখানো প্রচুর মানুষ। মূলত নামাজটা শেষ অইছে ইতিপূর্বেই। নামাজ শেষ হওয়ার পূর্বে নামাজটা মসজিদ ত্যাগ করিয়া মানুষ নিজেদের গন্তব্যস্থানর পথে রওনা দিরা সবেই। আপনারা দেখতা পাররা এখানো হাজার হাজার মানুষর আগমন। আলহামদুলিল্লাহ, আমরাও মৌলভীবাজার এখানো সঠিকভাবে আইয়া পৌঁছতাম পারছি। আল্লাহর কাছে শুকরিয়া আদায় করি, নামাজও আদায় করতাম পারছি। এবং সবচেয়ে বড় কথা অইলো, এখানো মাশাআল্লাহ আজকের নামাজে অনেক মানুষ, মূলত এই শাহজালাল দরগা জামে মসজিদ বা এই শাহজালাল রহমতুল্লাহ আলাইহির মাজার জিয়ারত করাত প্রায় সময় প্রতিনিয়তই মানুষ আসা যাওয়া আছে, সবসময় মানুষ আছে। যেহেতু আজকে শুক্রবার, শুক্রবাররে কেন্দ্র করি মূলত এখানো প্রচুর মানুষর ভিড় বা প্রচুর মানুষর আগমন করছে। মূলত শুক্রবারটারে কেন্দ্র করি, বিশেষ করি নারী পুরুষ উভয়ই কিন্তু প্রচুর, উভয় পক্ষেরই কিন্তু প্রচুর মানুষের এখানো আগমন। এই হলো মাজারো ঢুকার যে একটা দৃশ্যপট, সেটা আপনারা দেখাইলাম। মাজারো ঢুকার যে রাস্তাটা, আপনারা একটু জুম দেই, আমি হালকা একটু জুম দিয়া দেখাই। অইলো মাজারো ঢুকার রাস্তাটা। এই ভিতরে আপনারা সবাই জানেন, মাজার শরীফ, যেখানে হযরত শাহজালাল রহমতুল্লাহ আলাইহি শায়িত আছইন। রেনা বেগম কইছেন কোন জায়গা? এটা সিলেট, হযরত শাহজালাল ইয়ামনি রহমতুল্লাহ আলাইহির মাজার শরীফ থাকি সরাসরি আজকের লাইভটা কাস্ট করার। এখানো কিন্তু আজকে কিন্তু এখানো পুলিশ প্রশাসন থেকেও কিন্তু বিশেষ টহল বা বিশেষ নিরাপত্তার ব্যবস্থা করা হয়েছে। এখানো পুলিশ প্রশাসনের বাহিনীও আছইন, আপনারা দেখতা পাররা। এবং এ মাজারো যেহেতু একটা জিনিস, এ মাজারো অইলে কিন্তু একটা জিনিস খেয়াল রাখবা, যারাও আমরার লাইভ দেখরা বা পরবর্তীতে আবার দেখবা, একটা জিনিস কিন্তু এখানো এখান থাকি কিন্তু বারবার হুঁশিয়ার করা অর যে নিজর মোবাইল কিংবা নিজর মানি ব্যাগ, মহিলাদের জন্য এখন নিজর পার্সগুলা সাবধানে রাখতা, কারণ এখানো কিন্তু যেখানে সিন্ডিকেট মানুষও কিন্তু অনেক আছে যে না, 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 আজকে কিন্তু নাই। ও, রেনা বেগম, আজকে আপনার বোন আইছইন শাহজালাল। আসলে বোন, আপনার বোনরে তো আমরা আর চিনলাম না, তো বোনরে দেখাইবা আজকের লাইভটা, বোনরে কইবা শেয়ার করতা, আপনিও শেয়ার করবা ইনশাল্লাহ। আর আপনি লাইভর লগে থাকইন, যদি আমরার লাইভো আপনার বোন ধরা পড়ি যাইন তো আলহামদুলিল্লাহ, ধরা পড়ি গেলে আপনিও দেখিলাইলা। তো যে আপনারা হুনরা যে মাইকিং করি করি কর, মানি ব্যাগ সাবধান, মোবাইল সাবধান, এখানো অবশ্যই যে একটা সিন্ডিকেট একটা টিম আছে বা পকেট মারর একটা চক্র, তারা কিন্তু সবচেয়ে এখানো সক্রিয়, তারা কিন্তু সক্রিয় এখানো। তাই বারবার এই নিরাপত্তা বাহিনী যারা নিরাপত্তা যারা দেইরা, আজকের এখানো আগত মুসল্লিরে যারা নিরাপত্তা দেরা বা মাজার কমিটির পক্ষ থেকে কিন্তু বারবার এখানো মাইকিং করি, আর যারাও এখানো আইছইন মুসল্লি, তারা সবে বারবার কর যেন এখানো নিজের মানি ব্যাগ, তারপরে পার্সগুলা, মোবাইল ফোন সাবধানে রাখার লাগি। আমরা এখন নিচতলায় অবস্থান করলাম। এই হলো মসজিদের ভিতরের মেইন ফটক যেটা, এইটা। পাকড়বে? আমরা নিচতলাত অবস্থান কররাম। চেইন লাগাও। আমরা ভিতরে পরে ঢুকমু, ভিতরে পরে ঢুকমু। এখানে প্রচুর মানুষ। এই দীপু, একটু কবুতর দেখাই, কবুতর। মুহিব, আমাদের ভিউয়ার্স, আপনারা লগে থাকবা, আমরা অখন আপনারারে দেখাইমু জালালি কবুতর। এই কবুতর সম্পর্কে আপনারা, আসলে আমি নতুন করি কিছু কওয়ার নাই, আপনারা জানইন। যখন সময় শাহজালালর, এটা ছিল গৌর গোবিন্দর এলাকা, গৌর গোবিন্দর শাসনরে যখন শাহজালাল, যখন গৌর গোবিন্দ এই সিলেট, মানে অত্যাচার বা যাই, গৌর গোবিন্দ যখন শুরু করছিল, এই অত্যাচার শুরু করছিল, তখন যখন শাহজালালে খবর পাইছিল, শাহজালাল সাবরে এই সিলেট পাঠানি অইছিল মূলত এই গৌর গোবিন্দর অত্যাচার থাকি মানুষরে রক্ষা করার লাগি। আর যখন সময় তাইন সুরমা নদী পার অইছিলা, এই জায়নামাজ বিছাইয়া বা পাটি বিছাইয়া, আমরা যেটা শুনছি, এই তখন সময় গৌর গোবিন্দর লোকে শাহজালালর রাস্তার মাঝে উঠার সময় যেন ভাত ছিটাই দিছিলা। জানইন মুসলমান যারা, এরা কখনো ভাতরে উড়ে না, আল্লাহর এটা একটা দানা, আমরা এটারে উড়ি না। তখন সময় এইটা এই মূলত শাহজালাল সুরমা নদী থাকি উড়তা না করে, পারো উড়তা না করে ভাত বিছাইয়া দেওয়া অইছিল। তখন সময় অউ যারা কবুতর, যারারে জালালি কবুতর নামে যারা নামকরণ দেওয়া অইছে, এই কবুতরে এই ধান, চাল বা কি ভাতগুলা মানে কুটিয়া খাইলিছিল। খাওয়ার পরেউ মূলত তাইন কিন্তু উড়ছইন। এটা আসলে আল্লাহর পক্ষ থাকি একটা ইশারা, আল্লাহর পক্ষ থাকি একটা ইঙ্গিত। মূলত এইরকম অইতো আর এই অলির আবির্ভাব এই সিলেটের মাটিত ঘটতো, আর এই অলির জন্যই মানুষে সিলেটের মাটিরে চিনতা। এটাই অইলো আসলে আল্লাহ তাআলার একটা কুদরত, আল্লাহ তাআলার একটা মূলত একটা আমরার সিলেটবাসীরে সাহায্য করার একটা মূল একটা উদ্দেশ্য। হ্যাঁ, এটা এমনভাবে একটা সাহায্য করছইন আমরারে আল্লায়, যাতে আমরা কোনো সময় ভুলি না, বিশেষ করে যাতে সিলেটের মানষে ভুলে না। আসলে অখন সারা বিশ্বে সিলেটের মানষে চিনে। আমরা শাহজালালর পুণ্যভূমি সিলেট, এটা সবেউ চিনইন, সবেউ জানইন। তো আল্লাহর রহমতে অখন পর্যন্ত আল্লাহর এই শাহজালালর দোয়ায়, শাহপরানর দোয়ায়, হ্যাঁ, এখানো সিলেটর মাটিত বিভিন্ন জায়গায় আল্লাহর বিভিন্ন অলি অকল শায়িত আছইন। আচ্ছা, যারা যারা আছইন, কবুতর দেখরানি আপনারা একটু জানাইবা কমেন্ট করি। কবুতর দেখরানি, ওই দেখো, কবুতর আপনারা দেখরা। চারিদিকে শুধু কবুতর আর কবুতর। সুবহানাল্লাহ, মাশাআল্লাহ, খুব সুন্দর কবুতর, যারা প্রতিনিয়ত এখানে থাকেন। আসলে এই এরা কই, এই মাজাররে উদ্দেশ্য করে মূলত কিন্তু এখানে অনেক মানুষ কিন্তু বাঁচের, হ্যাঁ, অনেক মানুষ বাঁচের। আপনারা জানইন, আমি আজকে নতুন করি না, আপনারা বিভিন্ন চ্যানেল কিংবা, আও, সামনে আও, ওটার দিকে যাই। বিভিন্ন চ্যানেল থাকি লাইভ দেখছইন কিংবা অখনো দেখরা, বা আমরার সিলেটি অনলাইন থাকি লাইভ কাস্ট অইছে, আপনারা দেখছইন শাহজালাল সম্পর্কে বা এই মাজার সম্পর্কে নতুন করি কওয়ার মতো আমার কিচ্ছু নাই। আপনারা সবে জানইন বা এটা জানরা। মূলত আমি যেহেতু আইছি আজকে, তাই কই আইছি যেহেতু, তার আপনারা সবরে দেখাইলাই, অতার লাগিউ মূলত আমি লাইভো আসা। তো ইনশাআল্লাহ, আমিনুল ভাইয়ে দোয়া চাইছইন, ইনশাআল্লাহ দোয়া অবশ্যই আমি নামাজর মুনাজাতর সবর লাগি করছি, আপনারা সবে আমরার লাগি করবা ইনশাআল্লাহ। এদিকে অইলো কবরস্থান, আপনারা সবে জানরা, শাহজালাল মাজার প্রাঙ্গণের সাইডে যে কবরস্থান, এই অইলো কবরস্থান। এখানে অইলো আপনার গজার মাছ, আমি গজার মাছ দেখাইরাম। গজার মাছর অপোজিটে আবার আপনার আছে এই শিন্নিঘর, যেখানো শিন্নি অয় প্রায় সময়। এই অইলো পুষ্কুন্দি গজার মাছর। দেখি আপনারে মাছ দেখানি যায়নি। সাগর আর ইয়ে কই? মুহিব। দীপু? আমরা মাজার জিয়ারত করলি না কিতা? চল। আল্লাহুম্মা আমিন। আমিনুল চৌধুরী ভাই, আমরা সবই সবর লাগি দোয়া করতাম। যারা গেছইন গি বা বিশেষ করি এই মাদ্রাসা, এই মসজিদর খেদমত করি করি যারাও আজকে দুনিয়া ছাড়িয়া গেছইন গি, আমরা সবর লাগি দোয়া করতাম। এটা মহিলাদের নামাজের ঘর। ভিতরে যাইতাম কি নি? তোমরা ওরা মানুষ ঠিক না ওরা। তারপরে আগে দিকে জুতা কই? না বে, তারা জুতা কই? জুতা কি? তোমরা লইয়া উঠি গেছো নি? সম্মানিত ভিউয়ার্স, আপনারা লগে থাকউক্কা। আমার বাড়ি মৌলভীবাজার। দেবো, উপরে আও, উপরে আও। চলো, কবরস্থান আপনারা দেখাই। বিদায় নিলি আমরা। এই বেটা, আস্তে দিছি না, আস্তে। মহিলাদের বেশ সাবধান, মহিলাদের বেশ সাবধান, মোবাইল সাবধান। সম্মানিত ভিউয়ার্স, এতক্ষণ আপনারা দেখাইলাম আজকের শাহজালাল ইয়ামানি রহমতুল্লাহ আলাইহির দরগা মসজিদ থাকি এবং এখানে আজকে যে দরগা মসজিদে অপেক্ষা করে বা শাহজালাল মাজারের জন্য অপেক্ষা করে আজকের যে মূলত শুক্রবার, শুক্রবারকে কেন্দ্র করে মূলত মানুষের যে আগমন, মানুষের যে আবির্ভাব ঘটেছে নারী পুরুষ, যেখানে প্রচুর মানুষ এখানে আজকে আইছে নামাজ করার লাগি, নামাজ আদায় করার লাগি। মূলত এই মুহূর্তে কিন্তু নামাজ শেষ অইছে। ইতিপূর্বে আমরাও নামাজ শেষ অই গেছে, আমরা জামাতের সাথে নামাজ আদায় করছি আলহামদুলিল্লাহ। আমরা এই মুহূর্তে বিদায় নেব আজকে সিলেট থাকি। আপনারা সবাই আমরার লাগি দোয়া করবা, আমরা আপনার লাগি দোয়া করবো ইনশাআল্লাহ। আর সব সময় আমরারে সাপোর্ট করবা, আমরা সব সময় চেষ্টা করি ভালা জিনিস তুলিয়া ধরার লাগি। আমরা সব সময় আপনারার পাশে আছি, পাশে থাকবো। আর সম্মানিত ভিউয়ার্স, এতক্ষণ লাইভ যতক্ষণ চলছে, লাইভ চলাকালীন অবস্থায় যদি আমার কথায় আপনারা কোনো কষ্ট করে থাকেন বা কথার মধ্যে যদি কোনো ভুল ত্রুটি হয়, ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আমার লাগি দোয়া করবা, আমার পরিবারের লাগি দোয়া করবা। সিলেটি অনলাইন আমার একটা পরিবার, এই পরিবারের লাগি দোয়া করবা। সিলেটি অনলাইন সর্বদা সবসময় মানুষের ভালো কাজে নিয়োজিত। সবসময় আমরা ভালো জিনিস, সামাজিক জিনিসগুলা এই চ্যানেলের মাধ্যমে তুলিয়া ধরার চেষ্টা করি। আপনারা সবাই আমরারে সাপোর্ট করবা, বুদ্ধি, পরামর্শ, সহযোগিতা করবা সবসময়, ঠিক আছে? আপনারা আমরার লগে যোগাযোগ করতে হইলে কিংবা আপনারা ভালো কোনো কাজ, ভালো কোনো সামাজিক যে কোনো জিনিস যদি আমরার মাধ্যমে তুলিয়া ধরতা চাইন মানুষের কাছে, আমরার লগে যোগাযোগ করবা। এবং আমরার যে সিলেটি অনলাইন পেজে হোয়াটসঅ্যাপ নাম্বার আছে কিংবা সিলেটি অনলাইনের মেসেঞ্জারও যোগাযোগ করবা, ইনশাআল্লাহ আমরা আপনারার যোগাযোগে রেসপন্স করবো, যতটুকু সম্ভব খুব তাড়াতাড়ি রেসপন্স করার সর্বোচ্চ চেষ্টা করবো। আজকের মতো শাহজালাল ইয়ামানি রহমতুল্লাহ আলাইহির মাজার থাকি বিদায় নিলাম। আমার লাগি দোয়া করবা, সবর লাগি দোয়া করবা, ইনশাআল্লাহ আমিও আপনারা সবর লাগি দোয়া করবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।